สบายดี สบายดีจ้าพี่น้อง สบายดีสุขุสุขคนค่ะ สวัสดีตอนเย็นนะคะ พี่น้องคะ กำลังสินึ่งปลากิน วันนี้เราจะกินนึ่งปลานะจ๊ะ ชมบรรยากาศบ้านสวนกับต้นไม้กำลังเป็นสีเขียว บรรยากาศบ้านสวนยามแลงจ้า วันนี้เราจะเสนอเมนูนึ่งปลาพี่น้อง นึ่งปลายั่วๆ นึ่งปลาแซ่บๆ นึ่งปลานิลเนาะ ปลานิลที่เฮาคั่วแล้วเฮาฟรีซไว้ในตู้นั่นเอง เฮาคนนี้เฮาเอามานึ่ง นึ่งใส่ข้าวเบือ เพราะแล้วเราก็คือหมกปลานั่นเอง หมกปลาใส่ข้าวเบือแซ่บๆ มากินนำกันจ้า พี่น้องจ้า เรากำลังจะหมกปลา เรากำลังนึ่งข้าว เราจะกินกับข้าวเหนียว เดี๋ยวนี้ชอบทำกับข้าวข้างนอกแล้วจ้ะ มันจะได้ไม่เหม็นบ้านเหม็นเฮือน อันนี้ผักเรา อันนี้ปลาที่เราเฮ็ดไว้นี่พี่น้อง สามโต สินึ่งสามโตพอดีเลย นึ่งเป็นโตเลยนะคะ ตัวสิตัดเป็นตอนดีปะ จั่งเข้าเนื้อเข้าหนัง ตัดเป็นตอนเนาะ สิลงมือกันเด้อ นึ่งปลา ถ้าเบิ่งตอนแล้วนะพี่น้อง กินนำกันกับบรรยากาศบ้านสวน นางสิใส่ถุงไว้ถุงละสามโตจั่งซี้ นี่นะ จะออกมานึ่ง ออกมานึ่ง สุกแล้วบ่เด้ นึ่งปลาผู้ข้าเอ้ย สุกยังวะ สุกเนื้อมันต้องเปื่อยเนาะ โอ้ย สุกแล้วพี่น้อง เบิ่งหัวมันก่อนเด้อ ยันบ่ทันได้สุก น้ำเคิ่งอันนี้แล้ว บ่สุกก็บ่ใส่แล้ว น้ำจนเคิ่งแล้ว โอ้ย เปื่อยแล้ว เปื่อยแล้ว ป๊าบ สุกแล้ว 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 เปื่อยแล้ว ผักก็เปื่อย ผักเปื่อยหรือยัง ปิดไว้จักหน่อยก่อน ให้ผักเปื่อยก่อน ผักยังเปื่อยไม่คัก เพื่อสิสุกเนาะพี่น้อง เพราะเฮานึ่งใส่ถ้วยจั่งซี้ เฮาบ่ได้นึ่งใส่ใบตอง นึ่งใส่อิหยัง ว่านึ่ง คันนึ่งใส่ถุงยางก็พลาสติกว่าซั่น โอ้ย สุกแล้ว พร้อมกินแล้วจ้า มาจ้าพี่น้องจ๋า นึ่งปลานะคะ เสร็จแล้วนึ่งปลาจ้า ยั่วๆ มาเด้อจ้าพี่น้องจ๋า แซ่บๆ นำกันจ้า เพื่อจะได้กินดนเติบนะคะ จนจะ 2 ทุ่มแล้ว มื้อขาไปกินข้าวนำกัน กำลังนึ่งปลาจ้า กำลังขึ้นอาย กำลังขึ้นอายตรวจๆ อยู่ อายตรวจๆ อายตรวจๆ สุกเร็วๆ หิวข้าวแล้ว นึ่งใส่หม้อ ไฟแฮงอยู่บ่เนาะ ไฟแฮงอยู่บ่ โอ้ย กำลังแฮง กำลังเดือด ใส่ถ่านหลายอยู่ สุกอยู่ดอก ไปนั่งเล่นอยู่ซะ นั่งเล่นอยู่ ส่วนใหญ่นั่งไปนั่งเล่นอยู่ คุณผาพี่น้อง นั่งชมวิวเล่นผู้เดียวอยู่บ่อนนั่งเล่น ก็แก๊กๆ ถ่ากินข้าว บางทีนางก็มานั่งกินอยู่พี้ เพราะว่านั่งฟังเสียงธรรมชาติเด้ เสียงน้ำตก กลางคืนเปิดมาเป็นเสียงน้ำตก เปิดชิวๆ นั่งชิวๆ แล้วก็ปิด บรรยากาศ น้ำอยู่สระก็กำลังได้หลายเติบแล้ว อยากเลี้ยงปลาหมู เพราะว่าศึกษาแล้วปลาหมูเขาเจ้าเลี้ยงง่าย กำลังเป็นปลาตลาดช่วงนี้นะ โลละ 300-400 บาทพุ้นน่ะ คันเขาเลี้ยงนะ เขาให้อาหารกะบ่เปลือง เขาเลี้ยงในสระแบบนี้แหละ ปล่อยลงสระ บัดยามใส่แล้วเขาเจ้าใส่ไอ้ที่ดักเอาหั้นนะ ปลาหมูมันสิมักเข้าตามไอ้กระบัง เขาเจ้าก็เอาท่อ PVC ลงไป ท่อ PVC แล้วก็เอาที่ดักขึ้นมานะ หลายครับ กินก็กินอาหารปลาดุก เกลือง่าย อาหารปลาดุกหว่านลงให้แตกสวดสวด บ่เปลืองอาหารพร้อมเขาว่า เพราะมันกินอาหารบ่เก่งแล้วนะปลาหมูเนาะ ปลาหมูเป็นปลาตลาดอยู่เด้ คนกำลังนิยม แต่ก่อนมันเป็นปลาที่แซ่บ แต่นางยังน้อยนะ นางมัก มัก ขะยามปลาหมูขึ้นนะ คันพ่อได้ปลาหมูน่ะมักแฮง แต่ว่าบ่อนกินข้าว แต่ว่าเดี๋ยวนี้มันบ่ค่อยมี เขาเจ้าก็เลยนิยมเลี้ยง อยากเลี้ยงเด้วะ บรรยากาศบ้านสวนนะคะ นี่ค่ะ บ่อนกินข้าวนางเนาะค่ะ รอข้าวสุกค่อยมานั่งกินข้าวกันจ้า นี่ค่ะ ต้นไม้ก็กำลังใหญ่ บรรยากาศดีว่ะพี่น้อง จ้ะ เดี๋ยวเราค่อยมากินข้าวกันนะจ๊ะ มา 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 พี่น้องมา สบายดีเทื่อหนึ่งนะจ๊ะ กินนึ่งปลากับข้าวเหนียววันนี้ นึ่งปลาโดนเติบ แซ่บ แซ่บ ได้ผักบ่หลาย เดี๋ยวจะได้อ้วนเนาะ แซ่บสดคือเก่าปลา บ่ผิดไว้ เฮ็ดมื้อนี้อิ่มฮอดมื้ออื่น แซ่บมันเลยพี่น้อง ใส่ติด เฮ็ดมื้อนี้อิ่มฮอดมื้ออื่น แซ่บพี่น้อง ขอบคุณทุกคนที่ติดตามเด้อ บ๊ายบาย